บาโจกเจจนอนเยอะบ้านใบจนอนบาปราเจจนอนเยอะปราเจใบจนอนผู้มันเยอะมากเคยเลยใบจนอนนี่ติดนะทำตะโกนครูนยังโกนหนึ่งใจครูนยังโกนใจจะบาครูนยังปราเจโกนรัดรีเจ้ามันนั่งตะดอนนาเทียบใบจนอนนั่งเคยกระโดดโดยเฉพาะแต่ตู้ผมบอกบังให้ never say no and never accept no ย้อมมันดังไหมยังเคยอมอมจนนู้นกดชับชับรุนเรียให้ชับปะในสายนั้นมันแต่กดของเราอ๊อฟก็ยังอันเตอร์ให้บังอันเตอร์ไว้ตะแกรงมาวิ่งโอ้ยรุนมาเลย never give up ต่อตู้ต่อตู้เดินเนื้อคลายบางทีท่าเต้จำแต่เต้ขยมเธอเต้เต้าจะ yesย่อมได้ปราจัยอานโนนั่งย่อมโจจัดบมพดย่อมตายจากบานเจสฮักเขมเมนวิธีสาบักย่อมให้จังเรียนนั่งไงอ่านเจตสาเชิญอ่านไซคอลจีอ่านชาลดีเวลลอปเมนต์อ่านฮิวแมนเซ็กชวลิตี้อ่านไซคาตรีอ่านบีเฮเวอร์ไซเอนส์อ่านคอกนิทีฟไซคอลจีอ่านต้องอ้อภายจัดจัดมาภัยกบาลผู้ผู้แปดเรียนนั่งอ้อมาให้ยังอ่านอัตมากะลากบาผองให้กะลากบานั้นปุ๊บปี3ตําปอปุ๊บปี3เวียะទៀតដូច្នេះហើយចាំឲ្យសាលារៀនយើងអត់បានទេទៅរៀនខ្លួនឯងឲ្យតែមានពាក្យ behavior អាកប្បកិរិយា psychology cognitive psychiatry development childhood យើងអានហើយសូម្បីតែកូនយើងដឹងក៏ចឹងធ្វើអីយើងដឹងដែរហើយអ្នកខ្លះកូនកូនខូចនៅពេលចាប់ដើមគាត់ឆេងដោយ puberty ហើយចុកណាក៏ដោយសុកណាម៉ែឪដែលអត់យល់ដឹងអត់រៀនសូត្រកូននឹងម្ដាយកាត់ការគ្នាឲ្យតែកូនចាប់ផ្ដើមមានធ្លាក់ថ្ងៃខែកូនកន្លោះពេញសំឡេងបែកហើយចាប់ផ្ដើមខ្មាស់អៀនតើយើងអត់ចាប់ជាប់កន្លែងហ្នឹងទេគឺខូចពេលហ្នឹងឯងតើទេទេភ្លេចខ្លួនក៏លែងចង់និយាយមួយយើងក៏ទៅហត់អោបយើងឥឡូវអឺបាននេះណាហើយដល់ពេលអញ្ចឹងទៅ good morning kiss ឥឡូវអឺ no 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 ប្រែព្រួយទាំងអស់ complete ហើយដល់ពេលហ្នឹងក៏ចាប់ដើមចង់ចេញក៏ចាប់ចង់ចង់ដើរក៏ចាប់ដើមចង់មិត្តភក្តិក៏ចង់បាននេះបាននោះហើយតែយើងអត់ប្រយ័ត្នអត់ចេះថ្លឹងថ្លែងអត់ចេះបែងចែកអត់ចេះទប់អត់ចេះនិយាយអត់ចេះលើកទឹកចិត្តអីទេគេខូចដូច្នេះគេឲ្យអាន child development សភៅមួយទៀតគេហៅ child developmentនិយាយអំពីការនិយាយជាមួយកូននិយាយអំពីការកូនប្រែប្រួលមិនអកមូនវាឡើងមិនអារម្មណ៍វាយ៉ាងមិនវាខ្មាស់អៀនមិនប៉ះមិនវាសកាមិនអីមិនអស់ទៅដឹងអញ្ចឹងយើងចេះអានឹងជំនាន់យើងក្រោយៗទៀតគឺជោគជ័យលោកគ្រូអ្នកគ្រូបើជោគជ័យជំនាន់យើងបាន3ជំនាន់បើបរាជ័យជំនាន់យើងបរាជ័យ3ជំនាន់មិនក៏បានគេនិយាយភាសាហ្នឹងឯងពួកមនុស្សយើងអត់បានឃើញលើស3ជំនាន់នេះតិចណាធំតកូនខ្លួនយើងកូននឹងចៅខ្លួនយើងកូនចៅចាំបើខ្លួនយើងបរាជ័យកូនរត់រាយចៅមិននឹងទៅដល់ណាទៀត3ជំនាន់ហ្នឹងឃើញទេ4 10ជំនាន់មើលមិនឃើញតែយើងស្លាប់បាត់ហើយចាំមកគេថាបើបរាជ័យបរាដីជំនាន់ទី4យើងមើលមិនឃើញអ្វីដែលមើលមិនឃើញគឺអត់កើតឡើងដើមឈើបបាក់ក្នុងព្រៃមើលមិនឃើញស្ដាប់មិនឮគឺអត់បាក់ណាហ្នឹងគេហៅចិត្តសាស្ត្រដូចគ្នាដែរជំនាន់ទី4បើយើងមើលមិនឃើញស្ដាប់មិនឮអត់កើតឡើងកើតឡើងមិនបើយើងទៅបាត់ហើយចឹងគេថាបើក្រក្រ3ជំនាន់បើមាន3ជំនាន់បើយើងជោគជ័យសំភៈមង្គលល្អកូនយើងថ្លៃធ្នូជោគជ័យបានគ្រួសារណាអញ្ចឹងចៅយើងក៏មហាអស្ចារ្យឃើញ3ជំនាន់ដូចគ្នាអញ្ចឹងគេឲ្យនិយាយភាសាហ្នឹងដោយសារអញ្ចឹងមិនមែនថាអូអញ្ចឹង4ជំនាន់អត់បានមិនមែនទេពេលហ្នឹងគាត់ចាស់ហើយចៅទួតមិនស្រើមអត់ស្រើមមានកម្លាំងមើលទៀតផងអញ្ចឹងបាន3ជំនាន់ល្អអញ្ចឹងគេថាធ្វើអីក៏ដោយឲ្យបាន3ជំនាន់ហើយចាប់ពីជំនាន់ខ្លួនឯងណាអញ្ចឹងបងប្អូនទាំងអស់នេះបើសិនជំនាន់ប៉ាម៉ាក់យើងនិយាយយើងអត់បានដូចខ្ញុំគិតទេពីជំនាន់យើងទៅកុំឲ្យកូនយើងហើយចៅយើងវេទនាខ្ញុំតែនិយាយថាធ្វើអីក៏ដោយ imagine សម័យសម័យសម័យណា always imagine គេហៅថាឃើញវែងឆ្ងាយលងលោចហើយគិតពិចារណាតែសម័យក៏ដោយលោកគ្រូអ្នកគ្រូដឹងទេខ្ញុំចង់ធ្វើដុកទ័រតាំងពីខ្ញុំដាក់ទី8ខ្ញុំធ្វើមិនទៅតបានខ្ញុំចង់ធ្វើសាស្ត្រាចារ្យ
ยมกึดตังบิชนะติดดับยมเธอไม่กระดาตัวดับบานยมตรงเธอเปิดตัวรอยมเธอตัวดับบานสับเปิดตัวรอยมจองเธอแปดยมเธอตัวดับบานยมจองเธอแปดให้ไปเชื่อองค์การยมเธอตัวดับบานยมจองบางสลาจีนอยู่สลายมเธอตัวดับบานยมจองเธอเอ้ยยมเธอตัวดับบานให้ยมกุนกู้ตุ่มไล่สลาประมาณกุนมันเสมานยมกุนกู้ตั้งปีพยายามดับชนะมุนมาสกมายทีมาพยชนะมุนบางสลาทีชื่อEverything doesn't happen by luck, by chance, by coincidence. กมรอนะเลอโลพันได้การเอาไว้การมา What you did will affect what you are doing now. What you are doing now will impact the future, who you will be. So what you did, what you are doing, and will be the result in the future. So กมเมอร์เซียกมเมอร์คลายกมกึดชาวปีจานาแวงชงายมีในท่าแพลนเตรียมคลุนให้สมรู้เวียให้บาจังเธอไอ้กึดให้แวงชงายให้ลงนักน้องสเตอร์นั่งให้ต่อเทวเวียต่อสมัยยุลแล้วบอกนั่งมุดมุดสุดมองกันฮะจุ่มเน่คือสมเลี้ยงอ่ะมุดจะเอาที่ไว้อ่ะใบปัดเยียนจังแมนสำคัญนะนะโดยเฉพาะจำเนะมันอายการลางเตะบักมินกาสมัยสมาสมัยสมามันมินกาลางเตะบักมินมหาจิตามหาจิตาบักมินกาลางเตะบักยังอัดจองทอมจองทอดจองเมียนจองบานจองเมียนจองบานกับบานกาได้บานสังกุมมันอายาดเอาเยิงให้บักยังมันอายาดบักยังเชื่อติดให้ต่อติดเอาไว้ไว้ปังเลยปังปังเลยปังโดยฉะนั้นให้บักปังเลยปังโยอาปังเลยปังจิตชนนยังจอนเตลเลยบานมองบ่ปึ้งเวลปึ้งสังคมปึ้งเลยปึ้งยังเถอยโยอันนั่งจิตชนนยังจอนในบ้านบ่มันจังเกย์จอนยังจิตชนนมาเกย์ชื่อเอ๋บ่สำคัญนะจังคือท่า imagination นะ dream retrospective foreseeable retrospective ยมเยียห์สมัยปีคอยสลังปีคอยดำไป present ยังกายฉะนั้นดำไป look to the foreseeable future นะ foreseeable ให้จงการเธอการดิก็เป็นแต่ไปยังเมื่อก่อนเธอว้าวมาจะไปเดือดลุ่นอ่ะสิ่มไปยังเต่าขาวว้าวมาวิ่งตุ๊ตอกหอนมองจังเธอไอเดท่าเอาวิวว้าวของน้องเจ็ดยังบ่าเธอไอว้าวเต้กลมเธอให้บัดเธอไอ้อดกดจูโรของเจ็ดยังเนี่ยกลมเถอะบัดเธอโดยทำมีอารมณ์ทักชื่อมองโดยทักลุกลุกลุกมีอารมณ์ทักมันสัวมองไงไปเธอยังจ้องมองเธอยังอัดมีนบานมองเธอยังเธอจะเติมมกเธอยังมัสบีซัมวันเธอไอ้กระดาษเธอจะมีนอามโมเมนตัมหนึ่งโมเมนตัมมันคือท่าตมโฮมในกาจอลนาแต่เธอยังเติมมกอันนั้นสำคัญนะจัง you have to have momentumคือกำลังมาหัจตาขนมครูนยืงได้ยืงจองบานจองเฟอร์จองเมียนจองเตยจองโจกใจหานังใจมีนะบีลใจมีขนมครูนยืงได้ยืงบานเขินได้ยืงบานเมื่อได้ยืงบานเฟอร์ได้ยืงบานจูบได้ยืงบานประเตะตามสายอันได้ยัดจูบประจุมโจรวมดาเลยมือให้ไทยท่อมาสันทอกจะไหนลุยจังไงบอกยมเซฟตอนซ้อมตับมันดองติงจะบอกกับปาฮอลานตั้งเป็นเกาะบานให้บังเกาะมาห้าเท่าตักซี่มาห้าเท่าให้โจบซาเกมาโฮมาห้าเท่าแล้วครูนะครูต้องออกนี่โยนแล้วจะได้นั่งสำคัญนั่นนะบ่าบ่าจังยมเติมต่อติดจองเธอบิสเน่นะตีมวยดังปอมีนะจ๊ะบ่าเธอเอาไว้ได้ขมิ้นนาทเฟอร์กลมเทอร์ตามเก้ให้เธอไว้กระดาษได้ยังฉันปีละบ่อนั่งบาเกมีกระดาษกับเธอจ่อบายังฉันบายังฉบะบายังเละบายังซีจมเรือบายังดังเอาให้เธอเตยสมใบแต่บุญดับมากินนั่งกัดลมไหมนั่นแต่สายยังมีนตามสตองดายังมีนคนอับเพียบยังมีนสีวากรรมไทรโนยังดังเจพระบุกเลิกยังเจเรียบจำตกดักยังมีนน้ำไม่ยังมีนบักลบตรมตรึงอัดได้ประชัยบ่าเธอไอ้ตามสตองด่าเธอไอ้ตามเละขันเธอไอ้ครบสิทธิ์มนุษย์เธอไอ้เอาทำลายเกย์เธอไอ้เอาเบนฟิตเกย์เธอไอ้กระดาวเลิกตุ้ยให้ดอไปเวลีโอเกย์ไอ้บานตรมตรัย
พียบเก่งแบบวังคือทั่วอำนาจขนังเพียบจีจวนคือทั่วไอ้มนุษย์โป๊ะเป็นได้จำนวนสับนะเปกิสอับจานคือเมียนสตรายนะเปนาเกย์คลังคลังเกย์สอับคลังคือปราใจโดยเช่นนี้สำคัญนะเธอไอ้กระดอยคือกลุ่มอ้อยเมียนจังจังจังโดยเฉพาะยี่ซันไรซันเซตไอ้อ่อนนั่งสกอร์แล้วแต่อ่อนนั่งเปลี่ยนนั่งโหยมชูบอมแม่ผมใบหน้ากระสุนทัศไอ้เกย์หรือกูซันไรซันเซตนั่งซันไรเมียนมีสุนัขกับปืนตรกับปงตรังกาคลังจังยังถอดเตอร์มุนเกย์กับปงแต่ทั้งไงดีฮะนะอันนั้นสำคัญนะยังจับบานมันกี่คนไทยปอนปอนไปเจอหนึ่งสองขมายกวาดโจชิตเธอไว้แต่กี่วิออสมรายกายเคยเก็บบานเมียนนะจังแต่ตามกี่ตึ้งเพื่อละซันเซตตะบัดขาดใส่ตุนนะให้มูดเย็ดเธอบิสเนสกวาดก็ปีเพสบักให้เธอจังเธอจังเมื่อไม่เมื่อไหนเมื่อแต่จุดปนมาเลยเธอไอ้กระดอยตู้ปนากระดอยให้พี่ยมฉันจะเกาะมุนส่งไปในสกมาเยอะกระดอยจ้องแต่ยามาห้างกาแฟกินกอดดาวตัวโจลันหูเนี่ยตัวแต่เกาะมุนเกาะหายพี่ยมก็แต่พูดนั่งตายคือยูนิคให้จะดาวกับตู้แรงก็กับตู้เป็นท่าก็เธอไอ้กระดอยยูนิคยูนิคเมท่าสดับทนอบเรียบร้อยตบตายมาฮบยี่ต้องคิดท่าอ้อจามจังเทยกระดอย unique in your own way นะอ๋อเมียนเกี่ยหาท่าบักโบให้เมียนเกี่ยไม่ไม่บักโบเกี่ยหาท่าเมียนกาตบตายเรียบจอมอ๋อเยี่ยและคณะสมบัติตัดสัญญาณบอกขลุ่นมาตัดสัญญาณบอกขลุ่น